హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ బాలరెడ్డి కొత్త. ఇదివరకు ఒకసారి ఈ వీడియోలో చూపించాను, కానీ మొన్న కురిసిన అకాల వర్షాల వల్ల భద్రాభద్ర దీంట్లో 200 మొక్కలుంటే 100 మొక్కలు చనిపోయినాయి. ఇదిగో చనిపోయిన మొక్కలు కనపడుతున్నాయి చూడండి. దీనివల్ల అపార నష్టం. ఈ కాలువ వల్ల ఆ కాలువ నీళ్ళు దీంట్లో పారి ఈ మొక్కలన్నీ చనిపోయినాయి. మరలా వీటిని రీప్లేస్ చేయాలనుకుంటున్నాను. వీటికి బదులుగా ఇక్కడ పల్లె బెంగళూరు ఇవన్నీ వేసాం. అట్లా కాకుండా కొనాస్ అనేది వేద్దాం అనుకుంటున్నాను. చూడు చెత్త ఎట్లా వచ్చేసాను. ఇప్పుడు దీన్ని ప్రవేశిస్తే దున్నిస్తున్నాను. అవి అయితే ఈ నెమ్ముకి తట్టుకొని వస్తాయని చెప్పిన ఆలోచనతో వాటిని రీప్లేస్ చేద్దాం అనుకుంటున్నాం. చూడండి, లైక్ చేయండి. థ్యాంక్ యూ, బాయ్. మామూలుగా చెత్త అంతా మట్టి కింద పడిపోయి మామూలుగా మరలా స్ట్రెంత్ అయిపోయింది నేలకి. లేకపోతే ఇదే గడ్డి తినేసి సత్తుపోద్ది. ఆ పక్కన చాలా చెట్లు దెబ్బలు చూడండి. సగం చెట్లు ఉన్నాయి, సగం చెట్లు చనిపోయినాయి. చూడండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బాయ్.